หม่องนี้ดอกกำลังตาฮักค่ะพี่น้อง นี่ พอแกงแซ่บนะคะ โอ้ มีแต่ตับเต่าคักๆ เลยค่ะพี่น้อง สวยๆ ค่ะ ดอกงามๆ พี่น้อง นี่ ดอกเห็ด หม่องใดที่เพิ่นเกิดห่างๆ มันก็สิดอกใหญ่นะคะ เบิ่งทางพุ้นก็มีเด้อพี่น้อง นี่ค่ะ ดอกสวยๆ ค่ะ สิแม่นมันลักเกิดตั้งหลายมื้อแล้วนะคะ มันทันได้บานแล้ว เสียงเหมือนกรีดกราด พี่น้อง หลายเติบแล้วค่ะ นี่ตับเต่า ป่าเห็ดตับเต่าค่ะ โอ้ ถ่ายแหน่บ่ถ่ายแหน่นะคะพี่น้อง เห็ดมันหลาย เห็นบ่ โอ้ย ป่าแรกหรือป่าสองวะ เห็ดปวกเด้อค่ะนี่ ปวกหัวเหลืองนะ ทางนี้สองดอกนี่นะ ไปแกงเป็นปืมกันค่ะ ตับเต่าค่ะ จิ้มเลยค่ะ ดอกนี้เฒ่าแล้วค่ะ เน่า ตับเต่าอีกแล้วค่ะ ตับเต่า สวยๆ เลยค่ะ ผึ้งขมค่ะ ได้บ่เนี่ย โอ้ เน่าแล้วพี่น้อง ดอกใหญ่เพิ่นสิได้บ่ เน่าถิ่มกะพังเด้พี่น้อง มันเน่าถิ่มเป็นป่าเลยค่ะ เสียดายเด้ค่ะ หลายเติบแล้วค่ะ เกิดอัดๆ อยู่ในฮูเนี่ย เบิ่ง เฒ่าถิ่มหมดแล้วพี่น้อง เอาแล้วค่ะ เอาไม่ได้แล้ว มาทางนี้มาพ้อเห็ดตับเต่าค่ะ ดอกสวยๆ เด้อพี่น้อง นี่กะแม่นค่ะ ดอกเป็นคู่ค้าซื่อเด้อค่ะ แต่ว่าบ่ทันเฒ่านะคะ งามอยู่ นี่ค่ะ ค่ะ นี่ก็เป็นเห็ดที่ว่าเฮาได้ในมื้อนี้นะคะ ก็เป็นเห็ดขมนะคะ เห็ดเผิ้งขม แล้วก็เห็ดเผิ้งตับเต่านะคะ ได้หลายเติบอยู่เด้อค่ะพี่น้อง ก็ขอบคุณหลายๆ สำหรับการติดตามรับชมค่ะ ก็ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้กันนำแหน่เด้อค่ะ แล้วพ้อกันใหม่คลิปหน้าค่ะ สวัสดีค่ะ